배가 고프면 밥을 먹습니다. 피곤하면 잠을 잡니다. 아프면 약을 먹습니다. 그렇다면 정신이 메마를 때는 무엇을 먹어야 할까요? 어느 청년이 있었습니다. 세상에 불만이 많았습니다. 모두가 틀렸다고 말했습니다. 그러다 우연히 한 권의 책을 읽었습니다. 처음엔 반박하려고 펼쳤습니다. 하지만 한 문장에서 멈췄습니다. 쇼펜하우어가 말했습니다. 독서는 생각하는 사람을 변화시킨다. 그는 깨달았습니다. 세상이 틀린 게 아니라 자신의 생각이 좁았다는 것을. 책은 답을 강요하지 않습니다. 대신 질문을 던집니다. 그리고 스스로 생각하게 합니다. 모든 지식을 삼키는 것이 아니라 나에게 맞는 생각을 고르는 그 과정에서 우리는 조금 더 깊어집니다. 책은 정신의 먹이입니다. 당신의 정신은 오늘 무엇을 먹고 있습니까?